พี่น้อง ลาตี้กินแซ่บได้หลอดไฟมา มาฮอดมื้อวานนี่จ้า มื้อนี้สิจัดการทดลองเนาะจ้าเนาะ สิกินข้าวค่ำๆ แล้วก็สิเปิดไฟหลอดนี่เบิ่ง เดี๋ยวแป๊บหนึ่งเด้อจ้า เดี๋ยวสิเปิดให้เบิ่งเด้อ พุ้นน่ะจ้า เดี๋ยวสิเบิ่งว่าอาหารมันสิออกมาเป็นสีธรรมชาติดีบ่เนาะจ้าเนาะ ซื้อมา 25 ปอนด์จ้ะ 25 ปอนด์นะ เอามาทดลองเบิ่ง เพราะว่าตอนนี้มันเข้าหน้าหนาวแล้วแหมจ้า แสงพระอาทิตย์มันหายไปเร็ว 3 โมง 4 โมงมันก็มืดแล้วอยู่นี่จ้า แสงบ่พอก็เลยต้องสั่งมาใส่เนาะจ้าเนาะ อันนี้คือด้านข้างเนาะจ้า อันนี้คือด้านหลัง นี่ข้างในมันจ้ะ หลอดไฟ หลอดไฟเป็นแนวนี้ เขาก็สิมีผ้าคลุมมาเนาะจ้ะ เดี๋ยวมาเบิ่งกันเนาะจ้ะเนาะ ว่าสิเป็นแนวใดเนาะจ้า